𠊎等愛感謝天阿爸上帝，來到佢个屋下來敬拜佢。吼，𠊎等來用喜樂个聲音來讚美佢。吼，佢係𠊎等个天阿爸，𠊎等个主阿爸，𠊎等个上帝阿爸。共下來吟：認主歸宗真喜樂。大家大聲唱，好。弟兄姐妹，我們真是非常的歡喜哈。不知道你有沒有感受到這首歌詞裡面啊，講到我們是主的兒女，我們是認主歸宗，我們有主的生命，我們有平安喜樂哈。我們現在再來一起來唱，大家一起打拍子，一起來唱。共下來祈禱。天阿爸上帝，𠊎等感謝你，分𠊎等認主歸宗有你个生命。感謝你分𠊎等命運來得到改變，有你个平安摎喜樂。